네, 22년도 이제 설 명절에 시골에 내려왔는데 지금 아궁이에 뭘 삶고 있는지 보겠습니다. 우와. 김 때문에 잘 안 보이는데 팥을 삶아서 팥죽 하려고 합니다. 팥죽. 장작 타는 게 참 정겹죠. 우리는 아무도 안 사. 안 사고 안 왔어. 쭉 가야 돼. 네, 엄마가 지금 열심히 지금 팥죽 쑤시려고 지금 팥을 삶아가지고 지금 어기고 있는데 거기 가마솥을 새로 산다고 그렇게 했더니 제 엄마가 사지 말래. 이제 얼마나 하는 거야? 이제 얼마나 쓴다고 그것을 사냐고 하면서 사지 말라고 지금 어머니가. 사지 마라. 좀 내고 해보면 안에 깨스렌지 해먹고 하지 뭐. 어머니 이것도 열심히 또 팥죽 써가지고 이제 아들네 딸네 주려고 지금 열심히 하고 있습니다 지금. 오빠가 이제 갖다 주자면 애 먹지. 오빠가 갖다 주자면 이제. 장작 불타는 소리입니다. 열심히 비비고 있습니다. 자, 비비고 비비고. 자, 이제 팥죽에 들어갈 이제 새알을 지금 열심히 만들고 있습니다. 촬영하겠다. 예, 우리 어머님 열심히 지금 만들고 있습니다. 이게 찹쌀가루죠? 찹쌀가루를 해야 안 야무지. 맞아. 옛날에는 찹쌀가루 없을 때는 밀가루를 해가지고, 아이 밀가루 맛 없지. 그죠? 밀가루 해가지고는 막 딱딱하고, 맛 없어. 사실 그때는 맛이 없었는데, 요즘에는 뭐 하도 재료들이 좋아가지고, 비비고 열심히 비비고. 오늘 새알을 이렇게 많이 만들어 가지고, 자 이제 팥죽 팥 이제 콩물에 뭐 튄다. 손 되겠어요 뭐. 뜨거. 자, 새알이 이제 팥죽으로 막 들어갑니다. 탔. 새알이 동동 뜨면은 다 된 거랍니다.